Cause I'm in this dance tonight. So watch me bring the fire, set the night light. Hey! Shoes on, get up in the morning, keep a meal, let's rock and roll. King Kong, kick the drum, rolling on like a rolling stone. Sing song when I'm walking home, jump up to the top of the bone. Ding dong, call me on my phone, I stay and I get my ping pong. Ha! This is gay, heavy, can you hear the bass? Boom, I'm ready. Woo-hoo. Life is sweet as honey, yeah, this beach train like money. Ha! Disco overload, I'm into that, I'm good to go. I'm diamond, you know I glow up. Hey, so let's go! Hey. Cause I'm in this dance tonight. So watch me bring the fire, set the night light. Hey! Shining through the city with a little funky soul. Light it up like dynamite. Whoa! Hey. Bring a friend, join the crowd, whoever wanna come along. From left, top, top, just move rocky up the world. Tell lights, catch the lights, so we dance to break the dawn. Ladies and gentlemen, I got the medicine, so you should keep your eyes on the ball. Hey! This is getting heavy, can you hear the bass? Boom, I'm ready. Woo-hoo. Life is sweet as honey, yeah, this bitch chain like money. And please go on below, I'm into that, I'm good to go. I'm diamond, you know I'm glad. Let's go! Hey. Cause I'm in this dance tonight. So watch me bring the fire, set the night light. Hey! Shining through the city with a little fucking soul. Light me up like dynamite. Whoa. Da na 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 na. Life is dynamite. Da na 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 na. Life is dynamite. Shining through the city with a little fucking soul. Light me up like dynamite. Whoa. Da na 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 na. Da na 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 na. Da na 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 na. Light it up, dynamite. Da na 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 na. Da na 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 na. Da na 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 na. Light it up, dynamite. So watch me bring the fire, set the night light. Shining through the city with a little fucking soul. Light it up like dynamite. Let's go! Cause I'm in this tonight. So watch me bring the fire, set the night alight. Shining through the city with a little fucking soul. Light it up like dynamite. Whoa! And na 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 na. Life is dynamite. Life's dynamite. Shining through the city with a little funky soul. Light it up like dynamite. Whoa. 초코패드 차자. Halo guys, halo semuanya yang di Indonesia, selamat datang lagi di Korner Kepo Korea. Nah, di Kepo Korea ini kita bisa kepoin musik favorit kita, drama hits Korea, dan juga permainan yang dimainkan oleh artis-artis favorit kita. Jadi langsung kita mulai Kepo Korea hari ini. 이분들을 드디어 소개하게 되나요? 전 세계가 사랑하는 일곱 남자, 여러분 방탄소년단입니다. 둘, 셋, 안녕하세요, 방탄소년단입니다. Happy New Year. What to Indonesia? 작년에도 한번 그 인도네시아 왁트 인도네시아 플랜자 TV쇼에 출연하셨잖아요. 맞아요. 많은 인도네시아 아미 팬분들이 언제 또 다시 오냐. 그렇게 방탄소년단을 찾더라고요. 애타게 그런 인도네시아 팬분들한테 새해 인사를 한번 해주시면 좋을 것 같습니다. 사실 20년에는 뭔가 20년 자체가 훌쩍 지나가 버린 것 같아요. 아무래도 상황도 상황인지라 21년에는 정말 하루빨리 세계가 참 안정화를 이뤄가지고 모두가 같이 공연을 볼 수 있는 그런 한 해였습니다. 그러게요. 맞습니다. 인도네시아어로 새 인사를 좀 해보면 어떨까요? 아, 좋죠, 좋죠. 그럼 인도네시아어로 제가 한번 알려드릴까요? 아, 네네. Selamat tahun baru. Selamat tahun baru. 너무 잘하시는데요? 하나, 둘, 셋. Selamat tahun baru. 전 세계가 마찬가지지만 네. 특히 인도네시아 팬 여러분들 새해 복을 많이 받을 것 같은 이렇게 인 인터뷰 맛집, 재치 맛집, 인성 맛집. 응? 이렇게 해도 되나 싶을 정도로 정말 이럴 가졌어요. 거예요? 여러분 맛집 많이 찾아오세요. 들어오세요. 맛집입니다. 방탄소년단 맛집입니다.
맛집. 사실 방탄소년단 이스 원들이지만 오늘은 그 매력을 제대로 느낄 수 있었던 것 같아요. 그리고 또 오늘 인터뷰하면서 내내 제 머릿속에서 슬랄루아다 슬랄루피사 이 단어가 계속 맴돌았어요. 뭔가 모든 게 가능하고 모든 게 항상 된다. 슬랄루아다 슬랄루피사. 그렇다 보니까 또코페디아와 많이 닮았다는 생각을 많이 했어요 오늘. 혹시 뭐 BTS가 봤을 때는 또코페디아 어떤 점이? 아, 저는 지금 엄청난 사실 그 공통점을 발견했어요. 인터뷰를 하면서 무려 정말 대단합니다. 정말 한국말과 또 또코페디아는 또 인디어잖아요. 인도네시아잖아요. 네. 근데 글자 수가 똑같아요. 방탄소년단 또코페디아. 어? 아니 이럴 수가. 지금 소리. 뚜뚜뚜. 아, 이 다섯 글자라는 이런 이 운명. 와. 방탄소년단. 네. 토코페디아. 아, 이거 정말 똑같지 않나 그런 생각이 들었습니다. 열 손가락을 펴서 방탄소년단 토코페디아. 뚜뚜뚜. 오 마이 갓. 방탄소년단 토코페디아. 와. 이건 100%라는 얘기죠. 아, 진짜 소름 끼치네요. 와, 진짜. 일단은 뭐 토코피디아 통해서 많은 인도네시아 팬 여러분들에게 저희의 재밌는 모습, 그리고 멋진 모습 보여드릴 수 있어서 너무너무 좋은 것 같고요. 이제 2021년 새해가 밝았는데 새해 복 많이 받으셨으면 좋겠고 앞으로 올 한 해도 저희 한번 행복해봐요. 네. 그리고 건강 잘 챙기시고 아프지 마시고 우리 함께 또 앞으로 달려나가보자. Selamat tahun baru. Tokopedia. Hey, hey. 나를 맞춰봐. 나를 맞춰봐. Okay. Let's get it. 제호, let's go. 대체불가, 대체불가. 네가 이 판을 싹쓸이해. 그러네. 나는 나. 너는 너 나이도 우리 사이 어떤 연태한 변했네 홀리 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 홀리. 전 세계에서 가장 섹시한 남자 1위로 뽑히. 저희는 잘 모르겠습니다. 지금 어깨 각이. 아, 요건 나 태어날 때부터. 너는 너 나는 너. 저랑 띄워주시면 안 돼요. 네. 내가 최근에 산 물건 중 가장 만족했던 것은 제 신체와 관련이 있습니다. 신체? 방탄소년단을 위해서 준비한 아주 특별한 시간이 있습니다. 나를 맞춰봐. 오! 나를 맞춰봐. Jadi di permainan kali ini salah satu member akan ke depan dan memberikan pertanyaan sedangkan 6 member lainnya harus menebak apa jawaban dari pertanyaan itu. 바로 시작을 해볼까요? Let's go! 네. Let's go. Let's go. 자, 누구부터 마시겠어요? 저부터 가겠습니다. 아래! 잘해주시죠. 저희도 어차피 답을 모르고 묻는 거잖아요. 네. 우리도 같이 맞춰봐요. 시청자 입장에서. 자, 질문 드릴게요. 아래! 내가 팬들에게 들은 말 중 가장 감동했던 말은 무엇일까요? 지민 씨. RMC가 만들어준 곡에 항상 위로를 받는다. 아. B. 잘생겼다. 아. 2등. 학생입니다. 경고. 너는 남준아, 너는 참된 리더다. 네. 진. 너가 부신 건 물건이 아니라 내 마음이야. 너가 부신 건 물건이 아니라 내 마음이야. 아! 정답! 정답! 아, 진짜? 어? 진짜? 아. 마음에 들어. 마음에 들어. 좋아. 아, 굉장히 창의적인 멘트를 해줘가지고 감동 먹었습니다. 왜냐면 네가 부신 건 물건이 아니라 내 마음이야. 야, 제가 원래 뭘 잘 뽑으거든요. 하트 브레이커군요. 네, 우리 RM이. 이제부터 인도네시아 아미들은 나 이런 메시지를 보내지 않을까. 많이 부셔주십시오. 네가 부신 건 내 마음이야. 자, 좋습니다. 이렇게 되면 진 씨가 맞췄죠? 진 씨 바로 가시죠. 자연스럽게. 진! 네! 내가 최근에 산 물건 중 가장 만족했던 것은 무엇일까요? 정답! 정답! 휴가! 게임 아이템! 정답! 이 아닙니다. 진짜? 아니,
정답이 아닙니다. 아닙니다. 정답이 아닙니다. 의외의 물건이 있어요. 제요. 제요. 뭐. 옷? 땡! 땡! 천국, 천국, 베개? 베개! 땡! 아, 힌트 있나요? 힌트요? 네. 힌트... 토코페디아에서 살 수 있나요? 토코페디아에서 살 수 있습니다. 아, 오, 그래? 집! 집! 집? 집이요? 집 살 수 있어요. 토코페디아 집 살 수 있어요. 토코페디아 집 살 수 있어요. 차는 있는 걸 알고 있어요. 차! 차 아닙니다. 차가 힌트, 있어요. 힌트! 제 신체와 관련이 있습니다. 신체? 천국! 천국! 신발! 신발! 땡! 제요! 제요! 바디로션! 바디로션 땡! 속옷? 속옷 땡! 운동과 관련이 있습니다. 슈가! 슈가! 철봉! 철봉! 정답! 목을 샀어요? 그 턱걸이 기구. 열심히 하고 있어요, 턱걸이? 아, 턱걸이 하루 10개씩 하고 있습니다. 아니, 그래서 그런 거 지금 어깨 각이? 아, 요건 태어날 때부터. 죄송한데 저랑 띄워 주시면 안 돼요. 예. 네. 띄워 주시면 안 돼요. 이렇게 해 주면 아, 그냥, 아 내가 잘 생긴 건 알았지만. 태어날 아, 때부터 갖고 애기인데. 네. 어깨 갖고 태어난 거예요? 애기 때 이만하게 해가 태어난 거예요. 아, 이만하게. 자, 문제를 맞춰주신 슈가. 슈가. Let's go. 여러분들, 데뷔 후에 저에게 생긴 습관을 맞추신 분. 귀. 춤출 때 멤버 눈을 못 맞춘다. 아, 맞죠. 아, 맞죠. 정국. 손톱을 물어뜯기 시작했다. 네, 맞는 항상, 그건 항상. 아, 정국. 법을 본다. 밥도 안 했는데 땡이래. 아, 제이요? 제이요? 아침밥을 먹는다? 땡. 진해. 힌트 주세요! 가족을 더 사랑하게 됐다. 땡! 이거 힌트 받아야 될 것 같아. 저 이거 음악 작업과 관련이 있습니다. 음악 작업과 관련이 있어요. 진! 뭔가 이 영감이 떠오르면 메모를 한다. 땡! 정말! 장비를 살 때 가상화를 했다. 아래! 진인! 다작을 하게 됐다. 땡! 진인! 곡 쓰는 게 쉬워졌다. 땡! 아래! 곡 쓰는 게 쉬워졌다. 땡! 대요! 대요! 어, 곡을 쓰면 어떤 곡이 뜰지를 안다. 영감! 아, 감이 좋아진다. 아. 땡! 진! 곡을 쓸 때 항상 저장한다. 맞습니다. 좀 잘해라 이제. 이제 10초마다 이제 세이브 버튼을 누는데 컨트롤 S를 한다는 거죠? 컨트롤 C, 컨트롤 V. 그 한번 예전에 녹음을 다 했다가 날린 적이 한번 있어가지고 아 그건 마음 아프지. 오토 세이브를 설정해놓고 이제 항상 10초마다 세이브를. 어, 근데 진짜 어떻게 알았어요? 아니 뭐 그 슈가가 그 항상 뭐 할 때 자주 말하잖아. 자기 10초 한 번씩 알트 S인가 누른다고. 계속 누르고 있어야 돼. 오케이. Let's get it. 제호. Let's go. 나나나. 나나나. 나의 도리사인이 같은 연태한 변했네. Holy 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 holy. 전 세계에서 가장 섹시한 남자 1위로 뽑힌. 네, 네, let's go. 제이요. 오케이. Let's get it. 제호. Let's go. 오, 오, 또 그냥 가지 않아요. 네. 자, 문제 주세요. 자, 문제 되겠습니다. 나의 패션 스타일을 세 단어로 설명한다면, 지민. 나를 비추는 거울. 그런 느낌은 아니에요. 아, 아렘. 아렘. 제 2호. 아, 그런 느낌도 아니에요. 단어입니다. 단어입니다. 제가 옷을 입을 때 제가 느끼는 감정 단계가 있는. 지민. 정말 기분 좋아! 뭐야? 땡. 비슷해요. 약간 그런 느낌인데. 유행, 화려, 만족함. 하나가 들어갑니다. 그 중에. 어? 어, 그럼 만족감이네. 그럼 만족감이네. 만족감이네. 만족인 것 같아요. 만족? 불만족? 불만족 없습니다. 네. 옷을 산다? 입는다? 만족. 단계가 있네. 네, 단계가 있어요. 힌트 좀만 더 주세요. 첫 번째만 알려주세요. 첫 번째? 저는 옷을 입을 때 항상 도전정신이 있죠. 도전! 만족! 만족! 그 다음에 실패! 비! 성공! 비! 도전, 자, 만족, 실패. 도전, 만족, 픽처. 땡!
도전 비슷합니다. 질! 네. 지민! 도전! 네. 만족? 질, 즐김? 즐, 즐김? 오케이! 좋아! 엔조이! 엔조이! 즐겨야 돼요. 내가 옷을 입으면 만족을 하고 즐겨야 됩니다. 어, 지민 씨 언제 가 계셨어요? 아, 제가 맞췄으니까 제가 하는 게 맞을 것 같습니다. 자, 지민 씨 대표입니다. 야, 집중! 어이, 선글라스 집중해! 자, 우리 노래 중에 내가 가장 좋아하는 가사는 무엇인가? Yeah. 푸른 곰팡이. 잘해! 대체불가, 대체불가, 네가 이 판을 싹쓸이해. 끌어내! Forever we are young. 아, 사실 이제 우리 노래가 좋아하는 좋은 가사들이 너무 많잖아요. 네. 근데 저는 최근에 나왔던 B 앨범의 한정지여서. 아, 그래요? 했어요. 아, B 앨범. B 앨범 중에 어떤 노래, 어떤 가사인 거예요? 힌트가 B. 거죠, B. I just want no happy. 자기 곡을. 미안합니다. 아, 뭔가 지민이 파트지 않을까? 힌트를 좀 더 주자면 우리 그 타이틀 곡만 했어요. 타이틀. 라스트 버전. 아, 라스트 버전인 것 같아요. 진! 진! 라이콘의 꿈. 아니야, 아니야. 아닌데. 자. 어, 정국. 정국. 다행히도 우리 사이는 아직 곁에 안 변했네. 정답! 오~ 어떻게 알았어요? 어떻게 알았어요? 이게 바로 나나나! 나나나! 자, 맞추신 분이 그 파트 부르셔야 되는 거예요? 맞아요. 예, 네, 랩인데요. 다행히도 사이는 아직 곁에 안 변했네. 좋았구나. 근데 예쁜 가사죠. 자, 지금 무대 앞에는 전 세계에서 가장 섹시한 남자 1위로 뽑힌 네, 우리 정국 씨가 저희는 잘 모르겠습니다. 문제 내주세요. 네. 자, 나를 가장 잘 표현한 BTS 노래는 어떤 거? 진! 진 빨랐어. 시차. 정답. 바로 맞추냐? 뭐야, 시차도 없어. 왜, 왜, 이유가 뭐예요? 이유를 맞춰야 정답입니다. 그냥 자기 노래 할 거라 생각했죠. 어, 제 곡에도 시차도 있고 유포리아도 있고 비긴도 있는데 왜 하필 시차죠? 시차가 최근 곡이잖아요. 제일 최근이니까. 나는 너, 나는 너. 너는 너, 나는 나. 자, 네. 자, 제가 가장 많은 영감을 많이 받는 아티스트는 누구일까요? 정국, 방지혁. 시혁이? 네! 진! 방지혁 PD 뭐야? 진! RM! RM? 아, 맞는데 땡. BTS! 아, 이거 내가 땡이라고 하면 좀 그럴 것 같은데. 내가 가장 용감을 많이 받는 아티스트? 아티스트 아미. 이유는? 아미는 우리의 영원한 아티스트라서. 예, 땡 하면 좀 그러니까 따. 따. 어디 사람이에요? 어디 사람이야? 서양입니다. 아, 서양. 서양. 서양이야. 우리 팀이 서양. 정답. 아니에요? 커트 코베이. 커트 코베이는 제 연습생 그 롤모델. 아. 땅! 천국! 존 레전드. 어, 맞다. 아, 이건 연습생 때 제가 연습생 때 그 롤모델이라 2호, 2호. 땡! RM! 저스틴 비버. 이유. 어, 맞아? 어, 글쎄. 최근 나온 노래가 좋아서. 자, 정답. 맞아? 아, 홀리요, 홀리. 홀리? 홀리 맞지? 제가 이제 롤모델이라고 하면은 그 롤모델은 그냥 명칭만이고 그냥 제가 좋아하는 사람. 네. 아, 요즘은 저스틴 비버 끊임없이 나를 자극시키는 거네요. 여러 롤모델이 그러니까 있으니까. 저도 이제 호비 형처럼, 호비 형은 이제 의상의 도전 정신을 가지지만 있죠. 저는 여러 아티스트들에 대한 그런 빛나는 그런 아우라의 도전 정신을 가집니다. 홀리 한 소절 불러주세요. 어, 지금 리퀘스트 들어왔어요. 그렇죠. 좋아, 좋아, 좋아. 홀리. 홀리. 홀리, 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 홀리. Feel so holy. Jadi ternyata setelah ngobrol panjang sama Bangtan Sonyeondan hari ini, aku jadi paham banget kenapa Bangtan Sonyeondan dan Tokopedia ini sejalan. Jadi keduanya punya semangat dan juga mentalitas underdog yang kuat banget. Kalau di bahasa Indonesia kan mungkin sama dengan bambu runcing. Nah, underdog itu kan sama kayak bambu runcing yang artinya keduanya ini sama-sama percaya bahwa semua yang ingin dicapai pasti ada caranya dan selalu bisa diraih. Jadi tambah ikut senang dan juga bangga banget untuk menyampaikan ke teman-teman di Indonesia berita yang pastinya udah ditunggu-tunggu oleh semuanya.
bahwa Bangtan Sonyeondan akan kembali menjadi brand ambassador Tokopedia tahun ini. Tahun ini. 그래서 그러니까 홍보대사로 열심히 임하겠습니다. 반가운 소식이에요. 2021년에도 잘 부탁드리겠습니다. 잘 부탁드리겠습니다. 잘 부탁드립니다. 네. 토코페디아. 헤이. 헤이. 왜 입에 왜 입에 줘봤자 토코페디아 어떤 걸로 알리나 선파야 힐불라 만약 비슷한 매바스 엉길땐 미사파야 일단 파손 모사루 아가사루 비사리 토코페디아 밥도 인도네시아 블란차리 토코페디아 in the stars tonight so watch me bring the fire set the night light shoes on get up in the morning cup of milk let's rock and roll kink out kick the drum rolling on like a rolling stone sing song when I'm walking home jump up to the top of LeBron ding dong call me on my phone nice tea and I'll get my ping pong